네, 안녕하십니까. 우주아빠입니다. 오늘 게임용 PC 하나를 조립을 했는데요. 일단 완성 상태부터 보시죠. 원래 이 케이스가 아니었는데 다른 케이스였습니다. 엔코어 사파이어 3.0 케이스를 쓰려고 했는데 배송 과정에서 파손이 되는 바람에 조립을 하려고 보니 케이스가 배송 과정 중에서 이쪽이 너무 찍힌 것 같아요. 그러면서 이쪽에 충격이 가고 전반적으로 케이스가 여기가 이렇게 휘어버렸어. 군데군데 여기도 휘었고, 이 상태로는 도저히 조립이 안됩니다. 다시 반품을 해야 될 것 같습니다. 급하게 고객님께서 오늘 꼭 납품을 해달라고 요청을 하시는 바람에 급하게 제가 공구상가 가서 케이스를 급하게 구입을 해왔는데 LED가 좀 마음에 걸리네요. 메인보드 안에 RGB LED가 이렇게 비슷하게 나와서 그거하고는 조금 어울리기는 하는 것 같거든요. 그리고 또 그래픽카드 펜에는 또 빨간색 LED가 나오고 아무튼 다양합니다. 또 CPU 쿨러에는 또 흰색 LED가 나오고 뭔가 좀 일관성은 없긴 한데 급하게 이렇게 조립을 하다 보니까 이렇게 됐습니다. 먼저 사양은 이 PC 같은 경우에는 오로지 게임을 위한 사양입니다. 고객님께서 완전히 자녀분이 게임을 하는데 전혀 렉이 안 생기게끔 완벽하게 해달라고 그래서 CPU는 i7 8700 프로세서를 사용을 했습니다. 기본 3.2GHz 클럭이고 터보가 걸리게 되면은 4.6GHz까지 동작을 하는 6코어 12스레드 제품이고요. 그 다음에 트리니티 화이트 LED 나오는 CPU 쿨러 장착이 됐고요. 그 다음에 마더보드는 ASUS 터프 B360- 프로 게이밍이라는 마더보드를 사용을 했습니다. 마더보드 안쪽에 은은하게 LED가 RGB로 이렇게 작동이 되고 있고요. 그 다음에 하드디스크는 기본 하드는 없이 그냥 M.2 NVMe 970 EVO 삼성 250GB 제품만 사용을 했습니다. 오로지 게임이기 때문에 일반 하드를 달면 괜히 속도 저하만 생기겠죠. 그래서 M.2 NVMe 250GB 단독으로 사용을 하기로 했고요. 그래픽 카드가 조금 특이한 회사인데 처음 듣는 회사입니다. 만리라는 회사에서 나온 제품인데 뭐 유명한 제품인지 아닌지 모르겠는데 일단 뭐 1080 중에서는 가격 대비 성능이 좋다고 나와 있어서 선택을 했고요. 그 다음에 그래픽카드가 1080이다 보니까 너무 길어서 이렇게 그래픽카드 지지할 수 있는 아이구즈에서 나온 VH1 VGA 홀더 블랙으로 하나 준비했고, 이거를 제가 거치대를 장착을 하다 보니까 이게 양면 테이프가 아래 위로 이렇게 거치대 쪽에만 있고 이 케이스 쪽이나 그래픽카드 쪽에는 양면 테이프로 지지가 되지 않더라고요. 그래서 이 그래픽카드 쪽하고 케이스 닿는 쪽 부위를 제가 양면 테이프로 아예 고정을 했습니다. 그래서 보강을 해서 약간 흔들리거나 해도 지지대가 움직이지 않게끔 이렇게 고정을 해줬고요. 보시다시피 뭐 케이스 배선 정리는 깔끔하게 됐습니다. 뭐 이렇게 일반 하드도 없고 SSD도 M.2 NVMe이고 하다 보니까 케이블 노출되는 게 24핀 케이블하고 그래픽카드 8핀 케이블밖에 없죠. 그리고 위에 CPU 8핀 같은 경우는 아예 보이지도 않고요. 아주 깔끔하게 처리가 됐는데 LED가 조금 걸리긴 합니다. 고객분이 보시고 마음에 들으셔야 할 것 같은데. 네, 그러면 조립 과정을 한번 보도록 하겠습니다. 보시죠. 네, 먼저 CPU입니다. i7 8700 프로세서고요. 8세대 12메가 캐시 3.2GHz로 동작되고 터보 부스트로 4.6GHz로 동작됩니다. 트리니티 화이트 LED CPU 쿨러고요. 메모리 삼성 DDR4 8GB 21300 2개로 16GB 구성했습니다. 듀얼 채널로. 그리고 삼성 970 EVO 250GB M.2 NVMe SSD 준비했습니다. 그리고 마더보드입니다. ASUS 터프 B360 프로 게이밍 마더보드 준비했습니다. 그리고 잘만 LE2 700W 파워 서플라이 준비했습니다. 그리고 그래픽카드죠. 만리
지포스 GTX 1080 겔라도 OC 8GB 짜리 제품이고요. 그 다음에 그래픽카드가 길기 때문에 아이구즈에서 나온 VH1 VJ 홀더 그래픽카드 지지대 준비했습니다. 컴퓨터를 껐다가 한번 켜서 부팅되는 속도 한번 체크해보고 그다음에 벤치마크 바로 테스트 하도록 하겠습니다. 하나 둘 셋. 네, 전원을 방금 켰고요. 몇 초 만에 부팅이 되는지 방금 포스트 완료되는 비품이 났고요. 10초. 네, 10초 정도 걸리네요. 확실히 빠른 것 같습니다. 자, 이제 벤치마크를 한번 실행을 해보도록 하겠습니다. 온도 체크하는 프로그램을 켜놓은 상태에서 CPU 온도가 지금 현재 아이들 상태에서 최고 온도가 65도까지 올라갔었고 그래픽 온도는 최고 온도 40도까지 올라갔습니다. 이 상태에서 벨리 벤치마크 네, 점수가 나왔습니다. 프레임은 176.9 프레임이 나왔고 스코어는 7400점이 나왔습니다. 퍼포먼스 테스트 9.0 돌려보겠습니다. 네, 퍼포먼스 테스트 점수 나왔습니다. 총점이 6567.6점이 나왔네요. 6567.6점. CPU 15572.6점. 2D 907.6점, 3D 14747.6점, 메모리 2951.1점, 디스크 18124.6점이 나왔습니다. 시네벤치 돌려보겠습니다. 오픈GL 점수가 147.85fps죠. 147.85 프레임 나왔고요. CPU 테스트 해보겠습니다.
CPU 점수가 1295점 나왔습니다. 네, 이상과 같이 i7 8700 ASUS B360 프로 게이밍 마더보드, 삼성 DDR4 8기가 21300개 16기가, 그 다음에 삼성 970 EVO 250GB M.2 NVMe SSD, 그리고 지포스 GTX 1080 8기가 제품, 그리고 잘만 700W, 케이스는 COX A558 케이스, 이렇게 조립을 끝냈습니다. 성능 테스트도 다 해봤고요. 게임을 하는데 아주 부족함이 없도록 잘 구성된 PC 같습니다. 이 구성으로 어떤 게임을 하시더라도 쾌적한 환경에서 렉 없이 게임을 하실 수 있을 것 같습니다. 이것으로 영상을 마치고